పబ్లిక్ కాల్ రైల్లో సిద్ధంగా ఉంది. కాల్ తీసుకుందాం. హలో హలో నమస్తే అండి మేడం. చెప్పండి. ఇప్పటి వరకు డిబేట్ చూసారు కదా, ఆ అంశంపై మీ అభిప్రాయం ఏంటి? డిబేట్ చూసా మేడం. డిబేట్ బానే ఉంది. సివిఆర్ వచ్చి ఇప్పుడే కాదు, ఎప్పటి నుంచో టీటీడీ డిబేట్లు పెట్టుకునే ఉంది. మిగతా ఛానల్ చేయలేని కృషి సివిఆర్ చేస్తుంది. దానికి సివిఆర్ ని అభినందించాలా. ఓకే, మీ అభిప్రాయం చెప్పండి. అంటే తిరుమల తిరుపతి దేవస్థానంలో సామాన్యులకి దైవ దర్శనం అనేది కరువు అయిపోయింది. ఈ మరి 2 సంవత్సరాల నుంచి చూసుకుంటే ఎలా అనిపిస్తుంది మీకు? మేడం, ఒక్కటి మీరు విహెచ్పి ఆర్ఎస్ఎస్ బజరంగ్ దళ్ గురించి ఏదో మ్యాటర్ మాట్లాడినారు. నిజంగా వాళ్ళ గురించి చెప్పాలంటే వాళ్ళు ఎలక్షన్ ప్రచారాలకు తప్పితే మతానికి పనికిరారు, హిందూ ధర్మానికి పనికిరారు, మతానికి పనికిరారు వాళ్ళు. ఎందుకంటే ఎలక్షన్ ప్రచారానికి పనికొస్తారు వాళ్ళు. అంతే తప్పితే వాళ్ళు ఇంకా ఈ హిందూ ధర్మానికి మత ప్రచారానికి పనికిరారు. మత ప్రచారం ఏదో అంటారు కదా, మత మార్పులను అడ్డుకోవడానికి పనికి రావట్లేదు వాళ్ళు. ఇంకా కొన్ని విషయాలు ఏంటంటే నేను సూటిగా సివిఆర్కి ఈరోజు చెప్పదలుచుకుంటుంది ఏంటంటే, ఇలా డిబేట్ నేను కూడా ఎప్పటి నుంచో ఫాలో అవుతున్నా. సివిఆర్ డిబేట్ మధ్యలో కొన్ని రోజులు ఆపేశారు, కానీ సివిఆర్ ఇలా గురించి చర్చ పెట్టడం కొన్ని విషయాలు అయితే సూటిగా చెప్పదలుచుకున్నా నేను. ఎందుకంటే మీరు ఈ విలయం దేనికి సంకేతం అని వేస్తున్నారు ఆడ. ఈ విలయం దేనికి సంకేతం అంటే ఖచ్చితంగా 100% నేను చెప్పగలను, ప్రపంచ అంతానికి సంకేతం. ఎందుకంటే మాకు తెలుసు అది. ఇప్పుడు మీరు తిరుమల గురించి అడిగారు. 1980 నుంచి శ్రీ వెంకటేశ్వర స్వామికి సంబంధించి ప్రతి విషయం అక్కడ ఏం జరుగుతుంది, ఎలా జరుగుతుంది, ఏమనేది ఆయనకి తెలుసు. ఆయన సొంత కొడుకుగా నాకు తెలుసు. ఎందుకంటే ఆ వ్యవహారాలు చూసుకునేదానికి ఇక్కడ మనిషి ఉన్నారు. ఇక్కడ ఈ ప్రపంచం అక్కడ కూర్చున్న వాళ్ళకి అక్కడ ఏదో మాట్లాడుతున్నారు, వాళ్ళకు కూడా నమ్మకం ఉండకపోవచ్చు. కానీ మాకు తెలుసు అది ఏం జరుగుతుంది, అక్కడ ఎవరు ఏం చేస్తున్నారు, దాన్ని కొన్ని పరువుకు సంబంధించిన విషయాలు కాబట్టి బయట పెట్టలేకపోతున్నాం. త్వరలో మీడియా ముందుకు వస్తుంది. అది ఇప్పుడే కాదు, మీడియా ముందుకే కాదు, ప్రపంచం ముందుకే వస్తుంది అది. ఎందుకంటే వచ్చిందే దానికోసం. ప్రపంచం ముందు దేవుడు అని చెప్పిన తర్వాత ప్రపంచాన్ని అంతం చేయడానికి వచ్చాం ఇక్కడికి. 1980 నుంచి ప్రతి విషయం అక్కడ టీటీడీలో ఏం జరుగుతుంది, అకౌంట్స్ కి సంబంధించి ఏం జరుగుతుంది, మొత్తం దేవుడు చూస్తున్నాడు. ఆయన కొడుకుగా నేను చూస్తున్నాను. ఎందుకంటే అది కొంచెం వింతగా ఉండొచ్చు, మీ కొడుక అంటే సొంత కొడుకే చూస్తున్నాడు ఇక్కడ. అక్కడ ప్రతి విషయాన్ని సొంత కొడుకే. రైట్ మిగతా కాలర్స్ వెయిట్ చేస్తున్నారండి. థ్యాంక్ యూ. రైట్, నెక్స్ట్ కాల్ తీసుకుందాం. హలో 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 నమస్తే శ్రీనివాస్ గారు, చెప్పండి. హలో శ్రీనివాస్ గారు, మీ టీవీ చూస్తూ మాట్లాడొద్దు. చెప్పండి, మీ అభిప్రాయం చెప్పండి. శ్రీనివాస్ గారు వినిపిస్తుందా? మరి మాట్లాడండి, మీ అభిప్రాయం చెప్పండి. శ్రీనివాస్ గారు, రైట్ అండి, నెక్స్ట్ కాల్ తీసుకుందాం. హలో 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 నమస్తే అండి. నమస్తే, సివిఆర్ న్యూస్ మేడం. అవునండి, చెప్పండి మేడం. మీరు తిరుమలకు అపచారం జరిగిందా అని చెప్పి డిబేట్ పెట్టారు. అవును, బాగానే ఉంది. తిరుమలకు అపచారం జరిగిందా అంటే 100% జరిగింది. ఓకే. ఎందుకంటే వైవి సుబ్బారెడ్డి గారు అంత పెద్ద పదవిలో ఉండి ఆయన జీసస్ పేరు ఎట్లా వాడతాడండి? ఒకటండి, ఇప్పుడు వాడారా వాడలేదని కాదండి. తిరుమలలో ఇప్పుడు వాడిన దాని గురించి మనం మాట్లాడలేదు కదా. మీరు చెప్పండి, తిరుమలలో సామాన్యులకి దైవ దర్శనం అనేది కరువైంది 2 సంవత్సరాల నుంచి చూసుకుంటే. ఈ కరోనా కావచ్చు, ఏదైనా కావచ్చు. అవును. ఎలా అనిపిస్తుంది మీకు? అభిప్రాయం చెప్పండి. అభిప్రాయం అదే చెప్తున్నామండి. ఇప్పుడు తిరుమల దేవస్థానంలో ఆయన ముఖ్యమైన పదవిలో ఉండి జీసస్ ను వాడడం ఏంటండి? దానికి ఇప్పుడు ఈ ప్రళయమే సంకేతాలు ఇస్తాయి. ఓకే ఓకే అండి, రైట్ అండి, థ్యాంక్ యూ. నెక్స్ట్ కాల్ తీసుకుందాం. హలో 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 నమస్తే అండి. హలో, లైన్లో ఉన్నారు, మాట్లాడాలి. హలో, లైన్లో ఉన్నారమ్మా, మాట్లాడండి. హలో, మీ పేరు? నా పేరు రాజలక్ష్మి అండి. చెప్పండి రాజలక్ష్మి గారు, టీవీ చూడకుండా మీ అభిప్రాయం చెప్పండి. అపచారం అంటే నిజంగా అపచారమే జరుగుతుంది తిరుపతి గుడి మీద. ఓకే.
ఇంత ముందు మేము దర్శనం కోసం ట్రై చేస్తే 3 టికెట్లు అయిపోయాయని చెప్పి ఇద్దరు పిల్లలు పెద్దోళ్ళకి కలిపి 4,000 కళ్యాణం టికెట్ కొట్టారండి. కొట్టి లడ్లు అంటే ఇదివరకు శ్రీవారి ప్రసాదం అంటే ఎవరు నెలతో అడిగి తెప్పించుకునే వాళ్ళం. అలాంటిది ఇంత చిన్న లడ్డు ఒకటి 4,000 టికెట్ కి చేతిలో పెట్టి పంపించారు. టికెట్లు ట్రై చేస్తుంటే మళ్ళీ వాళ్ళే అందరూ తిరుపతి కోట మీద ఉన్న ప్రతి ఉద్యోగస్తులకి దాని గురించి తెలుసు. చాలా అంటే చాలా అపచారం జరుగుతుంది. ఇంత ముందు వెంకన్న గుడికి వస్తే ఎంత ప్రసిద్ధి ఉంటుందో ఇప్పుడు అది ఏమి లేకుండా పోతుంది. అంతా క్రిస్టియన్ మయంగా చేస్తున్నారు గుడి, అర్థమవుతుందండి మాకు. ఓకే అమ్మా, రైట్ అండి, థ్యాంక్ యూ మీ అభిప్రాయం తెలియజేసినందుకు. నెక్స్ట్ కాల్ తీసుకుందాం. హలో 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 హలో, లైన్ లో ఉన్నారు, మాట్లాడండి. మీ పేరు? నమస్కారం అండి, వెంకట గంగారం, తూర్పుగోదావరి జిల్లా అండి. చెప్పండి గంగారాం గారు. ఏం చెప్పమంటారండి, దేవస్థానానికి ఏమనగా ఏం చేయట్లేదండి. తిరుపతిలో ఏదో చెప్తున్నారు కానీ టీవీలో చూసారండి ఇప్పుడు. చెప్పండి మీ అభిప్రాయం చెప్పండి. మరి అభిప్రాయం ఏముందండి, పండితులు కాదండి, మిగతా వాళ్ళని చేస్తే జరగకపోతే ఏం జరుగుతాయండి. పండితులు చేయాలండి, మామూలు జనం చేసి జనం చేయాలండి. అలా కాదండి, తిరుపతి దేవస్థానం చాలా చాలా గౌరవంగా చేస్తున్నారండి. ఓకే, ఇంకా దాని గురించి చెప్పి మీరేం చెప్పగలండి. ఓకే అండి, రైట్ అండి, థ్యాంక్ యూ. నెక్స్ట్ కాల్ తీసుకుందాం. హలో హలో, నమస్తే అండి. హలో, చెప్పండి అమ్మా, మీ పేరు? మాట్లాడచ్చా అండి? మాట్లాడచ్చు, మీరు లైవ్ లోనే మాట్లాడుతున్నారు, చెప్పండి. ఓకే మేడం, నమస్తే. నా పేరు లలిత, తిరుపతి నుంచి మాట్లాడుతున్నాను. చెప్పండి. మేము పుట్టి పెరిగిందంతా కూడా ఇక్కడ తిరుపతిలోనే పుట్టాము, పెరిగాము, చదువుకున్నాము, అంతా అయింది. స్వామివారి ప్రసాదాలు తింటూ కూడా బతుకుతున్నాము. సో నా క్వశ్చన్ ఏంటంటే, ప్రతి దేవస్థానంలో, టీటీడీ దేవస్థానంలో పుట్టినరోజులకి తర్వాత పెళ్లి రోజులకి ఈ విధంగా తల్లిగా అనేది ఒక ప్రసాదం ఇచ్చేవారండి. ఒక 500-200 కట్టి స్వామివారి ప్రసాదాలన్నీ మాకు అందేలాగా ఇచ్చేవారు. ఇప్పుడు దాన్ని తీసి పడేశారు. అది ఒకటి. ప్రతి ఒక్క ఎవరో ఐఏఎస్ అధికారి అయినా కూడా ఇలా రూల్స్ మార్చేయడమే వాళ్ళ పని అండి, నాకు అర్థం కావడం లేదు. తర్వాత ఒక ఐఏఎస్ అధికారికి ఉద్యోగస్తుల పైన కేసు పెట్టే అధికారం ఇప్పుడే భానుప్రకాష్ గారు చెప్పారు. ఏ విధంగా అంటే, మాకు తెలిసిన వాళ్ళు ఎస్వీబీసీలో పనిచేస్తున్నారు, ఒక ఆయన చాలా సిన్సియర్ గా వర్క్ చేస్తారు. ఆయన పైన లేనిపోనివన్నీ పెట్టేసి ఆయనకి ఉద్యోగం లేకుండా ఈ రోజు చేశాడు. పాపం ఎంత సఫర్ అవుతున్నారు, వాళ్ళ ఫ్యామిలీ, వాళ్ళ పిల్లలు ఉన్నారు, వైఫ్ ఉంది, ఆయన ఎలా కుటుంబాన్ని పోషించుకుంటాడు. మాకు బాగా దగ్గర బంధువులు లేకపోతే ఫ్రెండ్స్ అనుకోండి, అలాగే ఎంత మంది సఫర్ అవుతున్నారండి. ఎస్సీబీసీలో ఎంత మంది ఉద్యోగాలు తీసేశారండి అన్యాయం. ఈ అన్యాయాన్ని ఖండించడానికి ఎవరు లేరా అండి? ఓకే, ఈ రెండు ప్రశ్నలకి నాకు సమాధానం చెప్పండి. సామాన్యులకే ఇవన్నీ, సామాన్యులకే సామాన్యులకేనండి. ఎంతో సిన్సియర్ గా వర్క్ చేసే వాళ్ళని లేని పని అబాండాలు వేసి వాళ్ళు చేయని పనులన్నీ చేశారని చెప్పేసి ఉద్యోగాలు తీసేశారు. ఎంత అన్యాయం అండి ఇది. ఈ అన్యాయాన్ని ఎవరు మాట్లాడలేరా? కేసు పెట్టి మరి ఒక ఐఏఎస్ అధికారికి కేసు పెట్టే అధికారం లేనప్పుడు ఐఏఎస్, ఎస్పీబీసీ, సిఇఓకి ఏ అధికారం ఉందనేసి కేసు పెట్టారండి? వాళ్ళ ఫ్యామిలీ ఈ రోజున రోడ్డున పడింది, ఎవరంటే వాళ్ళ ఫ్యామిలీని ఆదుకుంటారు? ఏ టీటీడీ అధికారి ఆదుకుంటున్నాడండి? ఓకే అమ్మా, రైట్ అమ్మా లలిత గారు, థ్యాంక్ యూ. రైట్, నెక్స్ట్ కాల్ తీసుకుందాం. హలో పుష్ప గారు, నమస్తే అండి. పుష్ప గారు. హలో హలో పుష్ప గారు, చెప్పండి. మేడం, సివిఆర్ న్యూస్ డిబేట్ వస్తుంది కదా మేడం? అవునండి, చెప్పండి, దానిపై మీ అభిప్రాయం చెప్పండి. దానిపైన తిరుమల వెంకన్నకు అపచారం జరిగిందంటే 100% జరిగిందండి. జరిగింది కాబట్టే ఈ విలయ తాండవాలు వస్తున్నాయి. ఎందుకంటే శాస్త్రం ఆగ ప్రకారము మేము ఆ వంశస్థులమే, అన్ని జరుగుతాండింది. ఇప్పుడు ఏమీ లేదండి, ఖచ్చితంగా నేను చెప్తున్నాను, ఏమీ జరగడం లేదు. మీద చాలా ఇబ్బంది పడుతున్నారు, సామాన్య ప్రజలు ఇబ్బంది పడుతున్నారు దర్శనాలకి. 2 ఏళ్లుగా ఆపారు అంటే ఇంకా పోను ఇలా ప్రళయాలు జరిగితే ఇంకెన్నేళ్ళైనా దర్శనాలు జరగవండి కొండ మీద. ఓకే, సామాన్య జనాలకి
దర్శనాలు జరగాలి అంటే ఖచ్చితంగా ఆయన శాంతపరిచి చెయ్యాలండి. ఓకే పుష్ప గారు, థ్యాంక్ యూ అండి. ఖచ్చితంగా. నెక్స్ట్ హలో హలో టీవీఆర్ న్యూస్. నమస్తే అండి. అవునండి, మీరు లైవ్ లో మాట్లాడుతున్నారు, చెప్పండి. సరేనమ్మా, నేను విశాఖ జిల్లా కర్రామకృష్ణ అనకాపల్లి నుండి మాట్లాడుతున్నాను. చెప్పండి, కొంచెం పెద్దగా మాట్లాడతారా? మేడం గారు చెప్పండి. మేడం గారు, ఇప్పుడు తిరుపతి దేవస్థానం పట్ల జరుగుతున్న అన్యాయాలు, అక్రమాలు అన్ని కూడా ప్రపంచానికి తెలుస్తున్నాయి. కానీ అక్కడ పరిపాలన చేసే వ్యక్తులకి తెలియట్లేదు. ఇది ఎంత దౌర్భాగ్యం అండి. అదే విధంగా ఒక క్రిస్టియన్ తీసుకొచ్చి చైర్మన్ గా కూర్చోబెట్టడం ఎంత దౌర్భాగ్యం అండి. ఎంత ఘోరం అండి ఇది. ఈ సంకేతాలన్నీ ఇటువంటి ప్రళయాలు రావడానికి ఇప్పుడు దారి చేస్తున్నాయి. మేడం, ఇది అంత అన్యాయం అండి. ఓకే అండి, ఇప్పటికన్నా సరే వాళ్ళ కళ్ళు తెరిచి అదే విధంగా భక్తులు వెళ్ళినప్పుడు కొంతమందికి ఒక చిన్న టికెట్ లేకపోతే పంపించట్లేదు. ఇవన్నీ కూడా చాలా అన్యాయం జరుగుతుందండి అక్కడ. ఓకే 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 అండి, రైట్ అండి, థ్యాంక్ యూ మీ అభిప్రాయం తెలియజేసినందుకు. సామాన్యుల భక్తికి ఇబ్బందులు కలుగుతున్నాయని ప్రతి ఒక్కరు వాళ్ళ అభిప్రాయం చెప్తున్నారు. నెక్స్ట్ కాల్ తీసుకుందాం. హలో హలో, నమస్తే అండి. నమస్తే మేడం, చెప్పండి. నేను మీడియా ఛానల్ కి సూటిగా ఒక క్వశ్చన్ అడుగుతున్నా మేడం. చెప్పండి. తిరుమలలో కొన్ని 10 లక్షల రిపోర్టులకు ఆశ్రయం కల్పించి అన్ని అకామిడేషన్ ఇచ్చి అన్ని చేస్తున్నారు. ఎప్పుడో డాలర్ శేషాద్రి కేసు తప్పితే తర్వాత మీడియా వాళ్ళు పట్టుకున్న కేసులు ఏంటి? ఏదో చిన్న అంటే అన్నిటికీ మీడియా వాళ్ళని బ్లేమ్ చేయాలని రూల్ లేదు కదా. సామాన్య ప్రజలు కూడా బయటకు రావాలి కదా. అలా కాదండి, ప్రజలు కూడా కలవాలండి. మీడియా తెస్తుంటాయి, మాట్లాడే చెప్తుంటారు, ఇస్తుంటారు. ఎప్పుడో డాలర్ శేషాద్రి కేసు తప్పితే తిరుమలలో మీకు అదొకటే కనిపిస్తుంది. సామాన్య ప్రజలకు కొన్ని విషయాలు తెలిసినా కూడా బయటకు రావడం లేదు చెప్పడానికి. వాళ్ళు కూడా రావాలి, ప్రజలు కూడా కలిస్తేనే సమస్యలకు పరిష్కారం అనేది. అది కరెక్ట్ కాదండి. మీడియా ఛానల్ అంటే చాలా ఒకటండి, మీడియా ఛానల్ అనేది మీరు చెప్తున్నారు, కానీ సమస్యలు బయటికి తీసుకురావడంలో ముందుందే మీడియా. మీడియా అనేది లేకపోతే ఇంకా బయటపడిన చాలా విషయాలు ఉంటాయి. నేరాలు కావచ్చు, ఏదైనా కావచ్చు. మీ రిపోర్టర్స్ ఏం చేస్తారు? మీ ఛానల్ కాదు, ప్రజలు ఏం చేస్తున్నారండి? సమస్యల్ని ప్రజలు ఎందుకు చెప్పడం లేదు? మీడియా అంటున్నారు, మీడియా చేయాల్సినవి చేస్తున్నాయి. ప్రజలు ఎందుకు సమస్యలు ముందుకు రావడం లేదు? ఎందుకు భయపడుతున్నారు? రైట్ అండి, ముందు ఆ ప్రశ్నకు సమాధానం చెప్పండి. మీ సామాన్యులు మాట్లాడడం లేదండి, సామాన్యులు మాట్లాడడానికి ముందుకు రావడం లేదు. ఫస్ట్ అదండి. ఒకసారి మీరు ఆ ప్రశ్నకు సమాధానం చెప్పండి. ముందు ఆ ప్రశ్నకు సమాధానం చెప్పండి. చెప్పండి మేడం. సామాన్యులు తప్పులు మిస్టేక్స్ తెలిసినా ఏదైనా ఎందుకు భయపడుతున్నారు? ముందుకు ఎందుకు రావడం లేదు? మేడం, సామాన్యుడికి అది అవాస్తవం అనే సంగతి తెలియదు. ఎందుకు తెలియదు? సామాన్యులకి ఎక్కువ తెలుస్తాయండి, అలా చెప్పొద్దు. సామాన్యులకి ఎక్కువ తెలుస్తాయి. మీరు ఏదో వేస్తారు, మీ ఛానల్ ఒకటి వేస్తారు, ఇంకో ఛానల్ ఇంకోటి వేస్తారు, ఇంకో ఛానల్ ఇంకోటి వేస్తారు. సామాన్యుడికి వాస్తవం ఏదో అవాస్తవం ఏదో ఎప్పటికీ తెలియదు. అలా అంటే ఇప్పుడు మీకు అంటే అవాస్తవం అనుకోవాలా మీరు చెప్పింది? ఇప్పుడు ఏది మీరు చెప్తుంది? ఇప్పుడు మీడియా అంటున్నారు కదా, అవాస్తవం అనుకోవాలా? సామాన్యులే కదా మీరు కూడా, మనందరం సామాన్యులమే. ఇప్పుడు మీరు చెప్పింది కూడా అవాస్తవం అనుకోవాలా? ఎందుకు అవాస్తవం అవుతుంది? మరి ఇప్పుడు మీరే కదా సామాన్యులకు అవాస్తవమో వాస్తవమో తెలియదు అంటున్నారు. మరి మీరు సామాన్యులేగా. ఓకే అండి, ఏదైనా సరే మిస్టేక్స్ అనేది ప్రతి ఒక్కరికి తెలుస్తాయండి. అవి బయటకు ప్రజలు కూడా రావాలి ముందుకి. రైట్ అండి, అందరు సామాన్యులకు అర్థం కాదు కదా అది. ఓకే అండి, ఇంకా మీరు సమర్థించుకుంటే మనం చేసేదేం లేదు. రైట్ అండి, థ్యాంక్ యూ. రైట్, నెక్స్ట్ కాల్ తీసుకుందాం. హలో నమస్తే అండి. నమస్తే అండి, చెప్పండి. ఖచ్చితంగా తిరుపతిలో అపచారం జరుగుతుందండి. ఓకే, ఆయన భార్యాభర్తలతో పోయి పట్టు వస్త్రాలు లేడండి. ఇప్పుడు 2 సార్లు జరిగిందన్నట్ట. అవునా? ఓకే, చెప్పండి. ఇక మళ్ళా
స్వామివారిని మార వీధుల్లో తిప్పుకొని చేశారండి ఓకే నవరాత్రులకి. టీవీ వాళ్ళని తగ్గించేసి ఇది వివరంగా ఖచ్చితంగా మాట్లాడండి. అపచారం అండి. ఓకే అందుకే ఈ ప్రళయాలండి. ఓకే ఓకే అండి, రైట్ అండి, థ్యాంక్ యూ. మీరు టీవీ చూస్తూ మాట్లాడుతున్నారు, చాలా డిస్టర్బెన్స్ గా ఉంది. రైట్ అండి, మిగతా కాలర్స్ వెయిట్ చేస్తున్నారు. హలో నెక్స్ట్ కాల్ తీసుకుందాం. హలో హలో నమస్తే అండి, నమస్తే మేడం. చెప్పండి. ఈ తిరుమలలో ఇట్లా జరిగేటి ఏం అపచారం జరగదు మేడం. ఇప్పుడు చెన్నైలో జరిగింది, ఇప్పుడు చెన్నైలో వరదలు వచ్చినాయి. చెన్నైలో ఏమున్నది అపచారం అదే గుర్తి ఎంత జరగలేదు. ఏదేనండి, సామాన్యులకి దైవ దర్శనంలో చాలా కల్పించాలండి. 2 సంవత్సరాల నుంచి చూసుకున్నా కూడా సామాన్యులకి దైవ దర్శనం అనేది కరువుగానే ఉంది చెప్పాలంటే. అవును మేడం, కరోనా టైంలో కరెక్టే. మీ దాన్ని చెప్పేదంటే కరెక్టే, ఏం లేదు. ఇప్పుడు కోవిడ్ వచ్చింది. ఈ కోవిడ్ వచ్చినంత మాత్రాన మనం మన రాష్ట్రంలో తెలంగాణ ఆంధ్రప్రదేశ్ లేదు కదా, ప్రపంచ వ్యాప్తంగా ఉన్నది. ప్రపంచ వ్యాప్తంగా ఉందండి, కానీ మనమే అవకాశాలు కల్పించుకోకపోతే ఇంకెవరు మనకి బయట వాళ్ళు కల్పిస్తారు? అదే మేడం, ఇప్పుడు ఒక ప్రపంచ ఇప్పుడు దేశంలో కోవిడ్ నిబంధనలు ఇంకా జరుగుతున్నాయి. ప్రతి రాష్ట్రంలో కావచ్చండి. అంటే మరి విఐపీలు వెళ్తున్నారు, వాళ్ళు దర్శనాలు చేసుకుంటున్నారు, అన్ని చేస్తున్నారు కదా. సో సామాన్యులకు కూడా అవకాశాలు కల్పించాలి కదా అంటున్నాము, వేరే ఉద్దేశం ఏం కాదు. సామాన్యులు ఇప్పుడు కాళ్ళు కొట్టుకొని బస్సులు పెట్టుకొని వచ్చి పిల్లల్ని జల్లా వేసుకొని వచ్చి వస్తుంటారు కదా, వాళ్ళకి అవకాశం దైవ దర్శనం అనేది తృప్తిగా ఉంటుంది కదా. మీరు చెప్పేది కరెక్టే మేడం. మీరు చెప్పేదంటే 100%